สบายดีทุกคนตอนค่ำพี่น้อง บ่าวเอื้อมาหดอันสวนอยู่บ้านใหม่เนาะพี่น้องเนาะ มาหดกอไผ่นั่นเองพี่น้อง ฮ้อนแฮงมื้อนี้ก็เลยบ่ได้พากันไปทางใดเนาะพี่น้องเนาะ ก็เลยพากันพักผ่อนซะ มันแดด แดดแฮง ตอนนี้เป็นเวลา 5 โมงปลายแล้วพี่น้อง บ่าวเอื้อมาหดสวนอยู่บ้านใหม่เนาะ กะหดหน่อไม้พี่น้อง หดหน่อไม้ หดกล้วยเนาะ หน่อไม้ของเฮาก็คือเริ่มเขียวแล้วทุกคนเบิ่งนะ ใบมันเขียวสิ จักหน่อยมันก็ออกหน่อให้กินดอก ตอนนี้ได้อยู่ห้ากอเนาะทุกคน ที่เคยเห็นนั่นแหละ เอาฝุ่นเอาหยังมาใส่ให้เป็นที่เรียบร้อยเนาะ แต่ตอนนี้เปิดน้ำอันใส่คลองอันน้ำน้อยนี่ให้พี่น้อง เพราะว่าเฮาบ่ได้เฮ็ดคลองใหญ่เด้ทุกคน เฮาเฮ็ดคลองน้อยๆเนาะ พอเปิดน้ำใส่แล้วมันซุ่มนะทุกคน นี่ได้เห็นบ่ แหนงมันก็ออกละ หน่อไม้ก็เริ่มออกแล้ว แต่คนก็กินบ่ได้เนาะพี่น้อง นี่เห็นบ่ แต่บ่ฮู้ว่าตัวนี้มันเป็นอิหยังคือหัก ลมบ่ โอ้ย นี่ นี่ อันนี้คือเป็นอย่างนี้นะ คือเป็นอย่างนี้ เป็นหน่อไม้แปลกเหรอ หักซะ ทำไมเป็นหน่อไม้แปลก มันเป็นแบบ มันแตก มันแมง นี่กะแหนงมันพี่น้อง พวกนี้นะ กำลังเริ่มออกหน่อออกแหนง โอ้ นี่ นี่หน่อ เห็นไหม จุบุอยู่นั่นน่ะ เนี่ยออกแล้วทุกคน ทั้งหน่อทั้งแหนงเนาะ เปิดน้ำใส่กอหน่อไม้ พอได้แกง พอได้หยังพี่น้อง แต่ว่าผู้สิแกงนี่ก็กินบ่ได้ดอกพี่น้อง กินบ่ได้แล้วกระเพาะ ถ้ามันเป็นมันหยังก็ขายอย่างเดียวเนาะพี่น้องเนาะ มื้อนี้ผู้ก็น้ำกำลังล้น มาแต่บ้านนางตุ้ยแล้วก็ขึ้นมาเลยเดี๋ยวนี้พี่น้อง เพราะว่ามันบ่าวเอื้อบ่ได้หดมาสองมื้อ มื้อที่สามมื้อนี้ ก็เลยว่ามาหดซะเนาะ พอได้ให้มันชุ่มชื่น ออกหน่อออกแหนงซะ จะได้มีหน่อให้พี่น้องทั้งหลายได้เบิ่งเนาะ หน่อไม้บ่าวเอื้อออกหน่อแล้วนะ จะได้เก็บกินเก็บขายแล้วนะ เดี๋ยว ตอนนี้ยังบ่มีหยังมากมายเนาะพี่น้อง มีแต่กอไผ่ เพราะว่าบ่าวเอื้อยังบ่ได้ลงอัน ยังบ่ได้ลงต้นไม้เทื่อ โอ้ย เบิ่งแหน่น้ำนี่ เปิดสองทางพุ้นเด้อพี่น้อง เปิดทางเดียวบ่ได้ เดี๋ยวท่อจะแตก สิ ท่อพี้ก็ออก แล้วก็ท่อตัวพุ้นก็ออก เฮาเฮ็ดสองระบบ คือ ระบบยังไงวะติ คือความหมายว่ามันเปิดออกน้อยบ่ได้พี่น้อง ได้บ่าวเอื้อมันต้องออกสองทาง นี่ สายตัวนี้ก็ออก สายตัวนี้ก็ออก นี่ ต้องออกสองทาง ไปปิดก่อน ค่อยค่ำลงแลง อยากมาอยู่เด้เนาะพี่น้อง มีเอฟซีเพิ่นบอก เท่านี้ก็อยู่ได้แล้ว ขึ้นเลยเพิ่นว่า แม่นอยู่เนาะพี่น้อง เฮากะอยากขึ้นอยู่ พังเบิ่งสถานการณ์มันสิเป็นจั่งใด เทื่ออ้ายเพิ่นบ่ลงมากะบ่พามาเนาะทุกคน เฮาก็อยากขึ้นทีเดียวหั้นนะ คือความหมายว่า แบบอยากให้มัน 50-50 เกือบแล้ว จั่งขึ้น ได้ประตู ได้สีภายใน ฝาบ่ได้ก็อย่ามันเนาะ ได้กระเบื้อง ได้กระเบื้อง ได้สีภายในพอ ส่วนภายนอก คันบ่ได้ก็บ่เป็นหยัง อันนี้ความคิดของข้อยเด้อพี่น้อง ทางนอกนี่ ส่ำนี้คือพอแล้ว ใส่กระจกเนาะ สิ่งที่บ่าวเอื้ออยากได้ก็คือ ใส่กระจก ใส่ประตูใหญ่ แล้วก็กระเบื้อง ทาสีทางในเนาะ แล้วก็เฮ็ดห้องน้ำ ส่ำนี้พอพี่น้อง ขึ้น บ่าวเอื้อนะ ความคิดว่าได้ส่ำนี้คืออยากขึ้นแล้ว บ่แม่นว่าอยากได้จนมันแล้วคักอีหลีหลอดอก ส่วนห้องน้ำนี่ก็ก่อออกมานี้ สองห้อง ตัวนี้เป็นห้องในโต ตัวนี้ก็เป็นห้องข้างนอก พังเบิ่งสถานการณ์มันสิเป็นจั่งใดเนาะพี่น้อง ว่ามันเป็นตาสิได้ขึ้นบ่ปีหน้า พังเบิ่ง ห้องน้ำ ประตู กระเบื้อง สี เนาะ ส่วนทางนอกนี่บ่แล้วก็อย่ามัน บ่ได้ตกแต่ง หรือว่าบ่ได้แอ้ว บ่ได้สาบ บ่ได้ทาสีก็อย่ามันพี่น้อง คิดไว้ว่าแนวนั้นเนาะพี่น้อง ขึ้นอยู่ก่อน บัดมีเงินมีคำก็จั่งเฮ็ด แต่งบัวอันนี้พี่น้อง มีตัวนี้กับเสานี่กับเอวนี่เพิ่นเอาอยู่ 10,000 ปลาย กับอุปกรณ์ไป เม็ดเสร็จอยู่ใน 30,000 เพิ่นว่า เม็ดเสร็จนะ แต่ว่าเสาตัวหน้านี่ เสาตัวหน้านี่ต้นละ 2,000 กว่าบาท ต้นละ 2,500 สี่ต้นนี่ก็หมื่น โอ้ ค่าสร้างเด้น่ะ ค่าสร้างแต่งเด้นี่ แต่ว่าบ่มีเงินดอกว่า บ่าวเอื้อก็ได้ เงินบ่หลาย แต่อยากเฮ็ดหยังแหน่ แล้วก็อยากได้ดินมาถมเพิ่ม แต่ว่าดินนี่มีเอื้อยเพิ่นให้แล้วเนาะพี่น้อง เพิ่นให้มา 15 รถ คือความหมายว่าสิลวดข้างมันแล้วก็สิเอาต้นไม้มาปลูกเนาะ พังเบิ่งน้ำมันนี่แหละพี่น้อง เขาเจ้าก็ยังเงียบอยู่ น้ำมันแพง ส่ำนี้ก็พออยู่แล้วเนาะพี่น้อง ถ้าว่าอยากขึ้น คือ FC ว่าก็อยากขึ้นอยู่ทุกคน แต่อดใจรอ บ่าวเอื้อก็อยากได้กระเบื้อง อยากได้ปูกระเบื้อง ทาสีภายใน ว่าซั่นปะ เพราะมันบ่ได้ย้ายของนู่น ย้ายของหั้นนี่เนาะ ส่วนตัวตีฝ้านี่คือสิบ่หวังดอกเนาะทุกคน ตัวตีฝ้านี่ ไม่มีหวังว่าจะได้ตีฝ้า เพราะว่าตีฝ้าในคันประมาณ 60,000 ทั้งนอกทั้งในเลย โอ้ มีแต่ตัวประตูนี่แหละพี่น้อง ให้เขาเจ้ามาติดประตูนี่ให้ ติดอิฐบล็อกออกมาก้อนหนึ่งสองก้อน ประตู มาเบิ่งอันนี้แหละก็อยากขึ้นคือพี่น้องว่าเลย อยากขึ้นอยู่แล้วเนาะ เดี๋ยวอดใจรอก่อนพี่น้อง เพราะว่าพังเบิ่งปีหน้าปีไหน คันได้เงินกะคือเฮ็ดต่อ แต่ว่าตอนนี้คือหยุดสงัดเนาะพี่น้อง กับ FC บอกว่ายืมเงินเจ๊เนาสิ โอ้ย เจ๊เนากับพ่อเจ๊เนาพี่น้อง เจ๊เนากะหยัง ลาวกะยาก หมูลาวกะ 70 โต ผู้ก็บ่แม่นของง่ายเนาะพี่น้องเนาะ หมูตั้ง 70 โต ใช้ทุนหลาย บ่าวเอื้อกะบ่อยากเป็นหนี้ก็ว่าเนาะ ถามว่าอยากขึ้นบ่ ก็อยากขึ้น แต่ว่าค่อยเป็นค่อยไปค่อยหาเนาะพี่น้องเนาะ ค่อยเป็นค่อยไป ไปเรื่อยๆ ดีกว่า ประตูก็ยังบ่ทันได้แล้วเทื่อเด้นี่ ประตูก็ยังก่ายไว้อยู่นี่ ยังรอเทคาน เพราะว่าเฮาสิเอาดินเข้าซะก่อน เอาดินเข้าแล้วเฮาจั่งสิเอาดินเข้าไปถมเดิ่นให้มันแล้ว จั่งสิเทคานประตู สิสั่งดินมากองไว้ตรงนี้แหน่ ไว้ใส่ห้องน้ำ ตัวห้องน้ำ สิเอาอันดินมากองไว้ เพื่อไว้ใส่ห้องน้ำจักสามสี่รถเนาะพี่น้อง กองไว้อยู่นี่ กับตัวนี้กะสิลวดข้างมันนี่ คือความหมายว่ามันเป็นจั่งซี้ มันสูง ตัวนี้ต่ำ แบบลวดข้างมัน เออ ประมาณนั้น เบิ่งบรรยากาศยามมื้อแลงดีดีพี่น้อง เพราะว่าข้างหลังบ้านบ่าวเอื้อน่ะจะเป็นทางตะเว็นตกเนาะ อันนี้ทางทิศใต้ ทางนี้ทางทิศเหนือ เออ ทางประตูนี่คือทางทิศตะเว็นออก ข้างหลังก็เป็นป่าเขา เดิ่นก็กว้างอยู่พี่น้อง ทางหน้านี่น่าจะประมาณ 30 ทางหลัง 28 มั้ง แทกมื้อนะ เนาะ ประมาณนั้นทุกคน 28 เมตร ความลึกเหรอ ความตัวนี้นี่นะ 46 หนึ่งพี่น้อง บ่ฮอด 47 จ้ะ เนาะ เออ ถนนคอนกรีตก็มาถึงแล้วนี่ ไม่มีขี้ฝุ่นแล้ว ไม่ตีฝ้าก็ได้เนาะทุกคน ผมพร้อมแล้ว เฮายังไม่พร้อมที่จะขึ้น อดใจรอ อดใจรอ หาเงินอีกจัก 2 ปี เผื่อเอฟซีอยากมาเนาะ เออ ขึ้นเฮือนบ่าวเอื้อ สิมีอยู่บ่ สิมีเอฟซีมาขึ้นเฮือนบ่าวเอื้อบ่าวน้ำอยู่บ่ เนาะ ทางเบิ่งสถานการณ์แล้วพี่น้องเอ้ย กลับแล้วพี่น้อง เนาะ คลิปนี้อำลาพาจากก่อนแล้วกัน เบิดสุขุสุคน เดี๋ยวไปหาหนูแอนก่อนแป๊บหนึ่ง จั่งสิได้กลับอวยเมือเนาะพี่น้อง เส้นทางหมู่บ้าน ขึ้นไปปู๊น บ่อนไฟแดง แม่ๆๆๆ เมื่อกี้นี่คือบ้านอาร์ตี้ คือเฮือนอาร์ตี้เนาะทุกคน เมื่อก่อนนะตรงนี้นะ ต้นตาลในห้องหน้าทางของบ่าวเอื้อนะเจ็ดต้นพุ้นเด้อพี่น้อง แต่ว่าบ่าวเอื้อสั่งตัดถิ่มเบิดเลยต้นตาลเนาะ ว้าว โอเค โอเค ทุกคน คลิปนี้อำลาพาจากเด้อ